శ్రీ మాత్రే నమః. మాతృదేవో భవ. శ్రీ లలితా సహస్రనామ శ్లోకాల వివరణలు. ఈరోజు 6 నుండి 10 వరకు గల శ్లోకాలలో అమ్మవారి అద్భుతమైన ముఖారవింద సౌందర్యాన్ని దర్శించుకుందాం. అమ్మవారి ముఖారవిందం మన్మధుని మంగళగృహంలో ఉంటే ఆమె కనుబొమ్మలు ఆ ఇంటి తోరణాల్లా ఉన్నాయట. ఆమె కళ్ళు సరస్సులో ఆడుకునే చేపల్లా చంచలంగా దయాపూర్వకంగా కనిపిస్తున్నాయట. ఆమె నాసిక ఇప్పుడే వికసించిన సంపెంగ పువ్వులా ఉంటే ఆమె ధరించిన ముక్కు పుడక నక్షత్రాల కాంతిని సైతం వెలవెలబోయేలా చేస్తోందట. సూర్యచంద్రులనే కుండలాలుగా ధరించిన ఆ తల్లి తన ప్రకాశంతో విశ్వమంతటా వెలుగును నింపుతోంది. ఆమె పెదవులు పగడాన్ని ఓడించే ఎరుపును కలిగి ఉంటే ఆమె దంతపంక్తి పరమ జ్ఞాన ప్రకాశంలా మెరుస్తూ ఉంటుంది. అమ్మవారి ఆ దివ్యమంగళ స్వరూపాన్ని స్మరిస్తే మనస్సులో నిర్మలమైన కాంతి ఉదయిస్తుంది. జై శ్రీ మాత్రే నమః.